99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตลอดจ๋นเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางวิทยุออนไลน์ของวัดฝายหิน ตลอดจ๋นตางเว็บไซต์ของวัดวังสิงห์คำอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ เจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊าตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮายตี้ฟังสัญญาณจากสถานีวิทยุวัดพระแก้ว ก็ฟังกั๋นในยามเมื่อค่ำเมื่อคืน ขอขอบพระคุณกับต้านผู้อำนวยการทุกสถานี เจ้าหน้าที่จ้างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้ ยามเจ๊าอากาศสดชื่น แจ่มใสเย็นสบาย ต๊องฟ้าเปิด ต๊องฟ้าโปร่ง ฝนก็เริ่มจะส่างซาไปพ่อง แต่ก็บ่แน่ อากาศธรรมชาติอะหยังก็เกิดขึ้นได้ บางครั้งก็อาจจะมีพายุ อาจจะมีหยังขึ้นมาแถม เพราะว่าช่วงนี้ก็จะเข้าสู่ในช่วงของปลายฝนต้นหนาว จะเข้าสู่ฤดูหนาว แต่ปี๋นี้จะหนาวบ่หนาวก็ยังบ่ฮู้เน่อ เพราะว่าขวายมาสักหน่อยนึ่งก็เริ่มฮ้อนละ ก็อะหยังก็เกิดขึ้นได้ในสภาวะของธรรมชาติ ยุคธรรมชาติแปรปรวน เจ๊าวันนี้ก็จะได้นำเอาธรรมเตสนาในเรื่องกำพร้าสุรินทกุมาร มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ซึ่งก็เกยเตสน์ไปครั้งนึ่งละ แต่ในระหว่างก่ำลังเซาะธรรมเรื่องใหม่ ก็ยังบ่มีเตื้อ ก็ฟังกั๋นในเรื่องกำพร้าสุรินทะ ซึ่งก็มีคติสอนใจ๋ ตี้เฮาสามารถจะน้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ โอกาสบัดนี้จะเจิญเจริญปอนญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาในเรื่องกำพร้าสุรินทกุมาร ผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม ภิกขูนัง กะถัง อารัมภะอินัง จาตะกัง กะเถสีติ สาธะโว ฝ ฟังดูราโสธุจะนะสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำมาลำ จุ่งดาจ๋ำฟังที จุ่งเอาเป๋นตี้สอนใจ๋ แล้วเลือกไว้ตี้ดีเอา ดั่งเฮาจักไขลำดับไปเป๋นทาน อันอาจ๋ารย์แต่ไทยหากสืบเมินมา ขอศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟังบาดนี้แด่เต๊อะ เอกัง สมะยัง ยังมีในกาละคาบนึ่งไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกโศกา นำสัตตามวลหมู่หื้อเข้าสู่เนรปาน พงสำราญยังอยู่ในแก้วกุกุดี อันเศรษฐีผู้ใหญ่นามกล่าวไว้ว่า อนาถปิณฑิกะมหาเศรษฐี เจตนาดียิ่งโยชน์ สละทรัพย์ 54 โกฏ เป๋นตานสร้างไว้นอกสถานเมืองใหญ่ มีจื้อไว้ว่านครสาวัตถี ก๋านบัวระมวลดีพร้อมแล้ว เศรษฐีแก้วใจ๋บุญ ก็ใส่จื้อหนุนไว้ว่าเจตวนาราม ดูรุ่งเรืองงามบ่เศร้าแล้ว ถวายแก่เจ้ายอดมุนี หากเป๋นตี้ยังจอด ยามมาใคว่รอดสาวัตถี พระมุนีต๋นแก้วกั๋นมาเถิงแล้วนำนา ก็เตสนาผายโผดนำสัตว์ข้ามโอคะสงสาร แล้วสำราญยังอยู่ในแก้วกุกุดี ก็มีหั้นแลนา ยะถา และมีในกาละเมื่อใดดังอั้น ตะตา ในกาละยามนั้นเล่า อันว่าเจ้าภิกขุตังหลาย ต่างก็มานั่งย้ายเป๋นหมู่พร้อมกั๋นอยู่นำนา ในธรรมสภากศาลา แล้วก็จ๋ากล่าวอู้ต้ามกลางหมู่เดียวกั๋นว่า อาวุโส ดูราต้านตังหลายเหย มวลมากข้านี้หากสังกา อันว่าคนนานาใหญ่น้อย ไหลหลั่งถ้อยใหญ่ใหญ่ ตังญิงจายหนุ่มเฒ่าต่างไปเฝ้าฟังธรรม ยกมือต่ำต่างกล่าวขาบไหว้เล่าพระสัตถา ปานดั่งเตวดา ปานดั่งเตวทัตนาบาปใบ้ มันถ้อยร้ายทารุณนา บ่ฮู้คุณฮู้โต้ษ ใจ๋เหี้ยมโหดนำนา พระพุทธาสอนไข ยังมีใจ๋โขดกล้า ปองร้ายข้าคืนวัน บาปมาตันจ่องกอง ลวดตกห้องอนาถา ผืนดินนายะจ่อง หื้อเป๋นป่องหูเหว ไฟเป๋นปลิววาบวาบ ดังผะผาบปูนกั๋ว เตวทัตตั๋วบาปกล้า ลวดคว่ำหน้าลงสู่ในตี้อยู่อบาย เป๋นตุ๊กข์หลายไม่หมาดอยู่บ่ขาดคืนวัน คนเขาหันมวลหมู่ต่างกล่าวอู้ว่ากลัว กลัว หนังหัวยาวเยือกใจ๋คว่ำเขือกเววา ภิกขุสังฆามวลหมู่จากล่าวอู้จอมกั๋น ก็มีว่านั้นแลนา อะถะ โข ภะคะวา เตสัง วัจจะนัง สุตวา ในก๋าละนั้น ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นเก๊ากว่าโลกโลกา พงไสยายังอยู่ในแก้วกู่กุฏิ โสตัญญาณมีวิเศษ เถิงอยู่เขตอันไก๋ ได้ยินเสียงใสเปล่งปอย จุเยื่องถ้อยกำจ๋า อันสังฆามวลหมู่มากล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุจักควรเตสน์เตสนา จึ่งลีลากล้าพรากเสด็จจากตี้อยู่ แล้วไปสู่โรงธรรม พระองค์คำเถิงแล้วก็นั่งแต้นแก้วอาสนะแล้ว สัตตาเล็งผ่อยังจุมหน่อมุนีก็มีหั้นแลนา ส่วนสังฆามวลหมู่พงกล่าวอู้จ๋ากั๋น สัตตาหันพระเป๋นเจ้าต่างก้มเกล้าอัญชลี ดักอยู่ดีจุผู้บ่กล่าวอู้กำใด พระแลไปไขว่แล้วจึ่งไขขะอุบแก้วแดงงาม ปุจฉาถามเรื่องถ้อย มีกำจื้นจ้อยปิญาว่า ภิกขเว ดูราภิกขุตังหลายเหย มวลหมู่จ๋ากล่าวอู้สังจ๋า หันเฮามาจวนใส่ลวดยังไวสันดี หับวจีจุผู้ต้านกล่าวอู้เยื่องใดอันจ๋า ตี้นั้นนา ภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้าไขเล่าเก๊าขีญา หื้อพระสัตถาตี้ไวฮู้แจ้งไขว่ต๋ามมี หน่อมุนีต๋นสักสวาทจึ่งโอกาสเจียรจาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ เหินเมินนานแต๊แต่ก่อน นับบ่ผ่อนแสนปี๋ แต่หัวตี้นั้นไส้ เตวทัตมีใจ๋บาปเศร้า ป๋องหายเล่าต๋นกู้กำมาจู ตอบสายเลยตกฮ้ายอเวจี บ่ใจ้มีจาตินี้ปางเดียว บุพเพปิ เมื่อก่อนกูเตียวสงสาร ปารมีญาณไปแก่ บุญบ่แผ่มีหลาย ได้เป๋นลูกจายงามแง่ กูอยู่ต๊องแม่สามาวดี เตวทัตก็มีใจ๋หยาบเก๊นขนาบต๋นกู บาปมาจูตอบทอง ลวดตกห้องอเวจี เป๋นตุ๊กขีบ่น้อย พระยอดซอยกล่าวแล้วก็หับขะอุบแก้วบ่เจียรจา ตี้นั้นนา ภิกขุเจ้า ต๋นฉลาดก็อภิวาททูลสาวพันเต ภะคะวา ข้าแต่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ อันว่าอดีตนิทานแต่ก่อน ผู้ข้าบ่ห่อนเกยฟังมา ขอพระคุณนากล่าวแจ้ง หื้อเสี้ยงแห่งสังกา ไขขีญาบอกกล่าว หื้อฮู้ข่าวต๋ามแนวแด่เต๊อะ อะถะโข ภะคะวา ในกาละนั้นไส้ ประทีปไหว้สัพพัญญู ต๋นเป๋นครูผ่านแผ้ว จึ่งไขขะอุบแก้วเตสนา ว่า อะตีเต กิระ ภิกขะเว สิริมิตโต นามะ ราชา รัชชัง กาเลสิ โพธิสัตโต ทวาทะสะโยทะนิกัง มหานครัง ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นแสงอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อนิทาน เหิงเมินนานแต๊ไส้ ยังมีเต๊าใหญ่เอกราชา มีจื้อว่าพญาสิริมิตรธิราช อยู่ผาสาทเสวยศรี ในปุรีใหญ่กว้าง นามกล่าวอ้างไว้ว่าเมืองปุระนคร คนเตียวจร ป้อก๊ามาตางหน้าหลายต๋า เป๋นเมืองรัฐาสุขยิ่งกว้างแต๊จริง 12 โยชนา ลวงยาวโสดมาเสมอกั๋น ก็อิฐฐานดินจี่ เป๋นเมืองตี้กว้างใหญ่ ฝูงไพร่ไต้เจยบาน สุขสำราญจุห้อง ผับแผ่เขตต้องธานี ลูกไม้มีเหลือแหล่ ข้าวน้ำแพร่เหลือกิ๋น จ๋ารสดินดีแต๊ไส้ จ๋นถอยไร้หนีขาด จุมอุบัติหนีไก๋ บ่มีใผเปียบได้ต๋น เต๊าไท้ปุรี มีเตวีหนุ่มเนา งามบ่เศร้าสีใส มีจิตใจ๋เกื้อหนุน สร้างผลบุญบ่ขาด บ่ประมาทตางศีล เป๋นอาจิณมักใฝ่ วันศีลใหญ่มาตัน นางไพร่พันไต่เต้า ถวายข้าวบิณฑบาต บ่ได้ขาดสักวันแลนา โสราจา อันว่าพญาเต๊าไท้ มีลูกไว้ญิงเดียว โฉมชาเลวหน่อน้อย งามจื้นจ้อยโสภา จื้อจันตะสามาวดี ก็นางมีอายุได้ 16 ปี๋ ไขว้เติงตัน มีผิวพรรณจะจร เนื้อเกลี้ยงอ่อนแฉลม สองฝ่ายแก้มมีวัน สองต๋ามันวะว่อง คิ้วก้อมก่องดูโสม ลำคอกลมก๋านป่อง เถิงบ่หย่องก็ดูงาม เป๋นไปต๋ามบุญกรรม หากกระตำแต่ก่อนก็บ่ห่อนสูญไป อันนางหน่อไท้บุญมี วาจาดีบ่ไร้ บ่ด่าใผสักผู้ จ๋ากล่าวอู้กำแปงกิริยา แฝงอ่อนน้อม ฮู้กลมกล่อมวันต๋า ศีลฮักษาบ่ขาด บ่ประมาทยอดตาน ใจ๋เจยบานจื้นจ้อย แก่ข้าน้อยคนใน กั๋นว่าใผเล็งหันก็ปากั๋นจื้นยาว ว่าลูกป้อเต๊ามีธรรมก็มีหั้นแลนา ตะโต ปะรัง ถัดแต่นั้นไปบ่จ๊า เตวทัตบาปกล้ามาเกิด มาเอาก๋ำเนิดปฏิสนธิ เกิดเป๋นคนลุ่มใต้ เป๋นลูกเต๊าไท้อำมาตย์ เจ้าน้อยนาฏเกิดมามีลักษณะ องอาจส่วนอำมาตย์ป้อไทยก็ตั้งจื้อไว้ว่า กิจจะกุมาร บ่เมินนานเต๊ใส่ กาละไขว้เติงตาน อายุผ่านไต่เต้า 18 ขวบเข้าเติงมา ต๋นราจาป้อเต้า ผาบแผ่นดาวธานี จึงได้มีอาชญาตั้งเป๋นเสนาผู้ฉลาด เมื่อโอกาสกำแล้ว เสนาแก้วหนุ่มเนาก็ก้มเกล้าวันตา ไขขีญากล่าวถ้อยมีบ่น้อยหลายประก๋านก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงนางหนอดเนาสามาวดี อยู่ผาสาทสีจื้นจ้อยบ่ต่ำก้อยมองผ่าน มีปริวารแวดล้อมแห่แหนอ้อมต๋นนางเขา บ่จ๋างอิ่มก้ายใจ๋บ่หน่ายเยืองเบื่อ ต่างใฝ่เอื้อสุขี เสียงดนตรีปี่พาทย์ดังขนาดยามวันสนุกตันแต่เล่า ส่วนนางหนอดเนาราชธิดาจันทสามาวดี นางหากมีหรทัยพิจารณาไปแจ้งถี่ว่า กูนี้เกิดมาเป๋นลูกพญานี้ไส้ นับว่าได้แสนยากเตี้ยงลำบากนำนา อันลูกพญาต้านเต้าไทย เมืองน้อยใหญ่ตังมวลจักสมควรแก่กู หากกึ๊ดดูแต๊ไส้ บ่มีใผมาปาน ควรสามารถต้านโกดแขวด เอาศีลห้าศีลแปดมาฮักษา ผาถนาจะใจ๋ เปื้อหื้อได้สมหมาย ได้ลูกใจ๋ผาเสริฐ หากจักเกิดสวัสดี กั๋นนางบุญมีกึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน นางยอดตานบ่ขาด บ่ประมาทตางศีล เป๋นอาจิณมักใฝ่ นบน้อมไหว้อินตา ว่าขอคุณาตั๋วข้าได้ลูกหล้าเป๋นจาย เปื้อเป๋นสายสืบเจื้อ ได้ใฝ่เอื้อไปโลน แม้นว่าบุญแต่ก่อนมาไล่ตอนวางต๋าม ขอได้นำมาเข้าเป๋นลูกเต้าเร็วปันแด่เต๊อะนา ตัสสะ คุณะเจนะ ปัณฑุกัมปะละศิลานัง ในกาละนั้นไส้ โดยเตจะศีลตี้นางได้กระตำ อันว่าหินปัณฑุกัมปะละศิลาอาสน์แห่งเต้าราชขุนสวรรค์ ก็บันดาลวู่ฮ้อนเป๋นดั่งก้อนศิลา ขุนอินตาธิราชก็แจ้งขวาดสัญญา จิ่งไหว้นาผ่อเล็งดู ตั๋วจุมปูโลกไต ก็หันนางหน่อไท้บุญมี ผาถนาดีจะใจ๋ใคร่ได้ลูกไว้กับตั๋ว นางบ่มีผัวมาก่อน ป้อยมาวอนใคร่ได้ลูกแก่นไท้สายต๋า ขุนอินตาบุญใหญ่ก็เร็วไวหาดหาวไปสู่ดาวตุสิดา แล้วเข้าไปหาบ่จา ยังเตวบุตราต๋นเลิศ ขอลงไปเกิดลุ่มฟ้า ตี้นางหน่อหล้าบุญกว้าง เปื้อไปสร้างสมปาน เตื้อมปารมีญาณแก่กล้า หื้อได้ตรัสพญาเป๋นหมาย เปื้อได้ผายโผดโลก หื้อป๊นโศกโศกา นำสัตตามวลหมู่ได้เข้าสู่เนรปานแด่เต๊อะ ตังสุตวา เมื่อนั้นกั๋นหนอ โพธิญาณบุญนา ฮู้กำจ๋าอินตา ตี้ได้มากล่าวถ้อยเต้ายอดซอยปุทธา จึงเจียรจากำไปว่ากำอันใดก็แล้ว ตี้ต๋นเต้าแก้วอินตา มาไขขีญา กล่าวอู้ หื้อเฮาได้ฮู้ ต๋ามรายจักสมหมายใจ๋เจต เป๋นต๋ามเหตุอันมี เฮายินดีปงขาดฮับกำราธนากั๋นหนอ ปุทธาบุญใหญ่กล่าวเสียงไขว้สัญญา ขุนอินตาธิราชก็โอกาสกำจ๋า โสมนัสสาจื้นจ้อยแล้วกล่าวถ้อยนานา ก็อำลาคืนสู่ในตี้อยู่แห่งต๋น คือเวไชยนต์ปราสาทก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ กันต๋นเต๊าไท้อินตาหนีอำลาไปแล้ว พระต๋นแก้วปุทธาก็เสด็จมาสู่ห้องโค้งเขตต้องเมืองคน เอาปฏิสนธิแม่ไวแห่งนางนาฏไทยบุญนาจันตะสามาวดี ยามลายตรีค่อนรุ่ง นางก็มาคุงฝันหัน อัศจรรย์หลายหลาก กึ๊ดแล้วหากปูนกั๋ว ฝันว่ามีจ๊างงา กึ๊ดแล้วหากปูนวอน ฝันว่ามีจ๊างงางอนเผือกแก้วงามเลิศแล้วตั๋วดี มาย่ำยีก๋ำแป๋งเมืองอันรุ่งเรืองใหญ่กว้าง หื้อแตกม้างเปปัง เมื่อปายหลังกลาดแคล้ว เป๋นก๋ำแป๋งแก้วดูงาม ปักจ้อลามต๋ามหว่าง มีต่างๆ หลายสี ผ่อดูดีใคว่แล้ว นางหน่อแก้วปิ๊กฟื้น สะดุ้งตื่นตกใจ๋ อาทิตย์ใสแจ้งส่องไปต๋ามจ้องโลกา นางก็มาใส่บาตร บ่หื้อขาดตังตาน อุทิศทานไปหาสัพเพสัตตา ใหญ่น้อยหื้อได้จื้นจ้อยเจยบาน บ่ปอนานสะรำ น้ำนับพร้อมพร่ำเดือนปาย นางตังหลายก่อมใจ๋หันนางนาฏไทยบุญนา มีหน้าต๋าเหลืองเปิดวรรณะเหือดหายไป นางต๋าบ่ใสเป่งปอย เหตุนางยอดซอยบุญนา ถ้าโรงคับพระป่าต้องใหญ่ ส่วนนางก่อมใจ๊มวลหมู่ ก็ไปเล่าสู่ป้อพญา ว่าข้าแด่มหาราชะเจ้า ต๋นเป๋นเก๊าประจา อันนางสามาวดี หาผิวพรรณมีบ่ได้ ผอมเหลืองไปกว่าเก่า เหตุนางหนอดเนาสายใจ๋ มีลูกไว้กับตั๋ว บ่อยากจะแลนา เมื่อนั้นพญาสิริสิทธิราชราชา กันนางก่อมใจ๊มาทูลสา เถิงอาก๋านลูกเต้า คือนางหนอดเนาสามาวดี เต้ามีใจ๋หวั่น เนื้อตั๋วสั่นไปมา แล้วจึงเรียกหาลูกเต้างามบ่เศร้าโสภา หื้อเข้ามานั่งใก้ แล้วจึงได้จะถาม เป๋นกำงามบ่เศร้า ว่าดูราลูกฮัก ดูราเจ้าลูกฮักป้อแม่ จักมีเตี้ยงแต่สันใด ว่าเจ้ามีต๊องใหญ่อันจา ทรงคัพภะป่าต๊องใส เจ้าจุ่งได้ไขมาหื้อป้อนี้นา ฮู้เหตุหรือจายเปตปาลา ลูกพญาต่างดาว หรือลูกเต้าต่างเมือง ฤทธีเรืององอาจ มาด้วยอากาศไปบน หรือทิพยาธรตนอาจกล้า ปอมเปตนามาจู มาเป๋นจู้กับเจ้า จุ่งได้เล่ากล่าวอู้ หื้อป้อฮู้ต๋ามมี ส่วนนางบุญมีหน่อน้อย ก็ตอบถ้อยกำจา บ่กังขาหลีกเว้น หลบจากเส้นสักกำ บ่บังอำเอาไว้ หื้อตั๋วเต๊าไท้ได้ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา ตามัตถัง ปะกาเสนโต อาหะสัตถา อันว่าพระพุทธเจ้าต๋นเป๋นครูเก๊ายอดซอย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ภันเต ปิตา มนุสสา ปุริโส ติปะกันโต หิ อิมัสสมิง มะมะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนราชธิดาหน่อเนา กันปิตาเจ้าจะถาม นางจึงไขกำงามบ่เศร้าว่า ภันเต ข้าแด่ปิตาเจ้า อันข้าลูกเต้านี้นา อยู่ผางกาผาสาท บ่มีคนจาดจายใด มาแฝงใฝ่อยู่ไกล ทิพยาธรใจ๋หยาบจ๊า บ่ไหวหน้ามาคุย ร้อยจักมีบาปกรรม อันกระตำจาติก่อนมาไล่ ตอนวางตำวิบากกรรมตวยไล่ หากจักได้จาตินี้ นางกล่าวจี้จะไข หื้อต๋นเต๊าไท้ปิตาฮู้ ขีญาเงื่อนเก่า ตราบต่อเต้าเป๋นมา แล้วอำลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา เมื่อนั้นพญาสิริมิทธิราชราชาเต๊าก็มาสังเวชใจ๋ว่าเป๋นสันใด ไปแจ้งหรืออุบาทแสงมหา วิบากหนาจักลากหรือบุญหากตวยตัน หื้อจอมขวัญหน่อเนามีลูกเต้ากับต๋น เต๊ากังวลบ่เหือดใจ๋ไม่เดือดคืนวัน หัวอกตันบ่ขาด จึงเรียกอำมาตย์โหราหื้อเข้ามานั่งใก้แล้ว จะบอกกล่าวหื้อฮู้ข่าวต๋ามราย ว่าดูราหมอตวายผู้เฒ่า อันลูกเต้าเฮาราสันใดจา ว่ามีต๊องใส่ทะลงคัพภะใหญ่มาปาน จักเป๋นเดรัจฉานหน้าคน หรือเป๋นคนมนุษย์สา ได้เข้ามาอยู่ในต๊องนางนาฏไทยอันจา จุ่งพิจารณาหาจ้องจักตกปล้องสันใด แล้วจุ่งไขกล่าวอู้หื้อเฮาฮู้ต๋ามราย อันหมอไตรผู้เฒ่าฟังเต้าเจ้าจะไข ก็อัศจรรย์ใจ๋หลายหลาก ฟังแล้วหากปูนวอนเจ้นปู่หม่อนปิตา บ่เกยมีมาดังอี้ แล้วกล่าวจี้ต๋ามราย อันหมอไตรวิเศษจบเสี้ยงเปตโหรา เอาแป้นมาและดินสอลงเลขต่อเป๋นฐาน บวกคูณหารดูเศษต๋ามสัตรเปตโบราณก็ฮู้ อาก๋านแจ้งถี่เสียงแห่งตี้สังกา เหมือนดั่งต๋าเล็งส่องกั๋นตกปล่อง กั๋นตกปล่องดังนี้ จึงกล่าวจี้ต๋ามมีโหราบดีผู้เฒ่าเอามือตบเข่าหลับต๋า แล้วกราบไหว้สา บอกเล่าตั้งแต่เก๊าเป๋นมา ว่าลูกมหาราชเจ้ามีลูกเต้ากับต๋น บ่ใจ้สัตว์หน้าขนตั๋วใด มาอยู่ในคัพภะบ่มีจะแลนา รอยจักว่าต๋นบุญหนอ พุทธังกูลต๋นเลิศจักมาเกิดสืบวงศาแห่งมหาราชเจ้าจักเตี้ยงเต้าตี้ข้า ไพร่ประจาใหญ่น้อยจักจื้นจ้อยเจยบานสุขสำราญจุห้องผับเขตต้องธานีบ่อย่าจะแลนา ตังสุตวาราชา ส่วนพญาสิริมิถิราชราชาฟังหมอโหรา บอกกล่าวหื้อฮู้ข่าวอาก๋านใจ๋เจยบานโจมจื้นปีติตื่นยินดี รางวัลมีเหลือแหล่ยื่นต้อนแผ่มาหา หื้อหมอโหราบดีแล้วก็มีกำจ๋าหื้อโหราผู้เฒ่าคืนปอกเต้าเกหาต๋นราชา ป้อเต้าผับแผ่นดาวเวียงใจ๋ก็มีใจ๋บอดแล้ว หันยังแก้วลูกต๋นว่าจักเป๋นคนได้จาล่วงอาญา กูได้ลักเข้าไปสมสู่กับลูกกูอันจา เต้าพิจารณาถ้วนถี่เสียงแห่งตี้สังกา จึงเรียกหาอำมาตย์เสนาอาจแควนใจ๋ ว่าจุ่งเร็วไวอย่าจ๊ามาพร้อมหน้าจอมกั๋น ณ โรงกั๋นผาสาท อย่าได้ขาดสักคนก็มีหั้นแลนา เมื่อนั้นเสนาผู้ฉลาดและอำมาตย์ต่างต๋า เขาบ่จะเร็วปัน ก็ปากั๋นมวลหมู่มาพร้อมอยู่โรงกั๋น เมื่อพร้อมกั๋นดีแล้ว เต้าต๋นแก้วพญา สิริมิตราจาธิราชก็เป่าประกาศเป๋นหมายว่า ดูราต้านตังหลายเหย มวลหมู่อันมาอยู่จอมกั๋น เฮาจักปันบอกกล่าวหื้อฮู้ข่าวต๋ามมี มาบัดนี้ลูกเต้าคือนางหน่อเนาราชธิดา จันทสามาวดีนางป้อย มีคัพภะใหญ่ มีลูกไว้กับตั๋ว นางบ่มีผัวแนบข้างมาอยู่สังกะยา จักเยียะสันใดจาเฮานี้ จุ่งพิจารณาดีแจ้งถี่ เฮากล่าวจี้ต๋ามมี บ่หื้อหนีแบบเบา ต๋ามฮีตเก่าโบราณ ต๋ามอาจ๋ารย์แต่ก่อน บ่หื้อห่อนสูญหายสูญแด่เต๊อะ เมื่อนั้นเสนาและอำมาตย์ผู้ฉลาดต่างต๋าม บ่ตันเจียรจากล่าวอู้ หื้อพญาฮู้ขีญา อันกิจจะเสนาใจ๋หยาบ บ่ฮู้จักบาปตั๋วฮ้าย จักปอกว่าอาไหว้หาตั๋ว ปะหมองมัวหมาดหมาย ตกต่ำไต้อบาย เป๋นตุ๊กข์หลายเหลือแหล่ มันจึงแผ่กำจา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ อันนางนาฏไทยราชธิดา ทะลงคัพพะปาต้องใส่ หาป้อบ่ได้นั้นนา โบราณมาบอกไว้ตั้งแต่ไทยเดิมตี ว่าดอกไม้มีแม่เผิงปู้ บินจับอยู่เกสร แล้วบินจ่อนสมสู่ หื้อมีหมู่ลูกไม้ สัตว์โลกไต้สงสาร ย่อมมีก๋านเป๋นอยู่ ยามเป๋นกู้ผัวเมีย บ่ละเสียแบบเบา ต๋ามฮีตเก่าเมินมา อันนางราชธิดานี้ใส่ มีลูกไว้บ่มีผัว จักหมองมัวไขนา อันลูกเจ้าฟ้าพญา ผาบปาลาน้อยใหญ่ บ่ห่อนจะได้จักมี เตี้ยงเป๋นดีละอายแก่ญิงจายไพร่ฟ้า อันอยู่ต่างนาไก๋เมือง หากยินเครื่องไม้หมาด เมืองจักวินาศฉิบหาย ถ้วน 7 วันไปไปนา บ่อย่าจะแลนา เมื่อนั้นพญาสิริมิถิราชราชา บ่พิจารณา ถ้วนถี่เถิงจักตี้บาปบุญ หรือมีกุณและโต้ษ ป้อยว่าลวดปล่อยใจ๋ หื้อเข้าไปหลิ่งลู่ หลงใจ๋อยู่กับเสนา ผู้บาปหนาบ้าใบ้ ต๋นต้าวไท้พญา จึงถามเสนาอำมาตย์ผู้ฉลาดตังหลาย ว่าเฮาควรขงขวายอันใด บ่หื้อเมืองใดวินาศ ป๊นจากอุบาทอันจา กิจจะเสนาใจ๋บาป ก็ยอมือขาบวันตา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี อันประเพณีมีไว้ ย่อมจักขะไล่ขับหนี กั๋นโต้ษมีนักกว่า ก็เอาไปฆ่าเถิงต๋าย ส่วนนางสายใจ๋น้อยนาฏ บ่เถิงคาดดีหลี ควรขับหนีออกไป ใส่แปไหลนาตี หากจักมีแน่มันก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุ สุรินทกุมารผู้เก๊า ปางเมื่อเสนาบาปเศร้าใจ๋หยาบ บ่ฮู้จักบาปหึกนา หื้อพญาต้าวไท้ได้ขับไล่ลูกหนี โต้ษบ่มีแป๋งหา เอาราชธิดา นาฏไท้ใส่แปไหลแม่น้ำ จักมีเตี้ยงแต๊สันใด ก้อยอดใจ๋อยู่ท่าผูกไปนาเนินนา นิทธิตาก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนาเรื่องใหม่กั๋น คือก๋ำพร้าสุรินทกุมาร เป๋นผูกต้นผูกแรก จบไปนึ่งผูกแล้ว เวลาก็เกือบจะหมดลงพอดี เดี๋ยววันต่อไปก้อยสรุปในต๋อนนี้หื้อฟัง แล้วจะเตสน์ยังผูกต่อไป ถ้าสรุปวันนี้ เดี๋ยววันต่อไปก็ลืมแหม เพราะฉะนั้นก็ฟังเซิบๆ ไว้ก่อน ก่ำลังเป๋นผูกแรกต้น ผูกต้น ก้าผูกแรกก็ม่วนแล้วเน่อ ยังบ่ตันหยังก็จะโดนลูกพญาจะโดนไล่ออกบ้านออกเมืองละ เรื่องราวของกำพร้าสุรินทะจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป วันนี้ก่อนตี้จะนำรายก๋านจากไป เวลาเหลือน้อยละ เหลือประมาณ 4 นาที ก็ขอประชาสัมพันธ์ข่าวสารบุญกิ๋นบุญตานหื้อญาติโยมตังหลายเน่อ ในวันตี้ 29 30 เจิญฮ่วมบุญสลากภัตตี้วัดดอนชัย ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่เน่อ มีกิ๋นใหญ่ตานหลวงงานสลาก วันตี้ 29 เป๋นวันดา วันตี้ 30 เป๋นวันตาน แล้วก็วันตี้ 30 เช่นเดียวกั๋นตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยเขตเจียงใหม่วัดสวนดอก ก็จะมีงานทำบุญวันมูลนิธิ มีก๋านทำบุญทักษิณาตานอุทิศหื้อผู้มีอุปการะคุณต่อมูลนิธิ แล้วก็เจิญจวนญาติโยมบริจาคจตุปัจจัยสมทบก๋องทุนนิธิ ก๋องทุนมูลนิธิของมหาวิทยาลัย เปื้อใจ๊จ่ายในกิจก๋านต่อไป วัดวังสิงห์คำเจริญปอนเจิญจวนเน่อ อี่ป้ออี่แม่ เอฟซี แฟนรายก๋านมรดกธรรมกำเมืองเฮาทุกท่าน ได้ร่วมโมทนาบุญกฐินสามัคคี ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ พร้อมคณะศิษย์ จะได้นำกฐินตอดถวายในวันตี้ 4 พฤศจิกายนนี้ ในก๋านนี้ก็น้อมเอิ้นเจิญจวนญาติโยมได้ร่วมบริจาคกฐินสมทบ เปื้อเป๋นก๋องทุนในก๋านก่อสร้างกุฏิสงฆ์ของวัดวังสิงห์คำ ตี้จะได้ทำก๋านรื้อถอนก่อสร้างในโอกาสต่อไป ท่านใดมีเจตนาศรัทธาใค่ร่วมก็ก๋องละ 299 บาท ก๋องละ 299 บาท ผู้ร่วมบริจาคจะได้รับวัตถุมงคลของครูบาเจ้าบุญจุ่ม ไปไว้กับบ้านกับจองกับต๋นกับตั๋วเป๋นสิริมงคลเน่อ ขออนุโมทนาบุญขอบคุณกับแม่น้อย บ้านเมืองป๊าว ร่วมบริจาคนึ่งก๋อง แม่พวงเพชร ใจเขื่อนแก้ว บริจาคนึ่งก๋อง แม่จันทร์คำ แสงบุญ บริจาคนึ่งก๋อง แม่กาญจนา ใสเขียว แม่ทะ ลำปาง นึ่งก๋อง โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สามก๋อง โยมนงเยาว์ กันทะ นึ่งก๋อง ขอขอบคุณอนุโมทนาบุญเน่อ วันนี้แหมสัก 2 นาที ท่านใดจะรายงานตั๋ว รายงานผลก๋านฮับฟังเข้ามาได้เน่อ เวลาใก้จะหมดแล้ว เร่งด่วน ประมาณ 2 นาทีสุดท้าย ใผฟังอยู่ตี้ไหนตางใดจะแจ้งผลก๋านฮับฟังวันนี้ กำพร้าสุรินทะฟังแล้ว ผูกแรกผูกเก๊าเป๋นจาใดพ่อง ก็แจ้งเข้ามาเน่อ ณ เวลานี้ มีใผฟังอยู่ก่อ ถ้ามีก็โทรเข้ามา ถ้าบ่มีตุ๊ลุงก็จะได้นำรายก๋านลาเน่อ วันนี้รายก๋านสดๆ นะ บางเตื้อเปิ้นว่า เออ ถ้าตุ๊ลุงอู้บ่นักนี่ เป๋นรายก๋านเทป วันนี้อัดทำหื้อเต๋มตี้ ใจ๊เวลาหื้อคุ้มค่า เจริญปอน ฮัลโหล บ่ได้ เออ ยอดมันน้อยโลด บ่ฮอมกั๋นทำสักเตื้อ มันก็ดีพ่อง บ่ดีพ่องอะกะ ถ้าฮอมกั๋นทำนี่ยอดมัน ถ้ายอดกั๋นทำเติงนี่เสียงมันใส เออ แล้วแต่อากาศเน่อ ก็เดี๋ยวจะบอกหื้อเปิ้นเน่อ ขอบคุณนักๆ เน่อ สาธุ เจริญปอน ฮัลโหล โอ้ สายหลุดไปแล้วเน่อ เออ เวลาก็หมดลงพอดี วันนี้ โอ้ พอดี อันใก้เวลาจะน้อยนี่นัก อ้าว เจริญปอน อ้าว ว่าได้ อยู่ตี้ไหน แม่ปูคาสันก๋ำแปงเนาะ เออ แม่ปูคาชัดเจน แม่ออนบ่ชัดนะ วันนี้ ขอบคุณเน่อ เจริญปอนเน่อ สาธุ เออ วันนี้ขอบคุณเน่อ สองสายสามสาย เอาละ เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ ยินดีทุกท่านตี้เป๋นเอฟซี ติดต๋ามฮับฟังและแจ้งผลก๋านฮับฟังเข้ามา ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฟังธรรมไว้บ้างก็ดีเหมือนกัน ให้ตัวเรานั้นจะได้จำพระธรรมใส่ใจ มืดมนคนเคล้า เหมือนกบเฒ่าเฝ้ากอบัวใหญ่ เพิ่งบินชมเกสรชื่นใจ กบอยู่ใกล้กลับไม่ใยดี พระไตรปิฎกทั่วโลกเขาฟัง ถามใจสักครั้ง ฟังบ้างไหม ใกล้ธรรมแค่นี้ ฆราวาสเถรสงฆ์ องค์พระเณรเมตตาพาที สอนให้เราสร้างคุณความดี ความเป็นธรรมให้กับประชาชนอย่างต่อเนื่อง สหรัฐอเมริกาจัดอันดับให้ไทยเป็นประเทศที่แก้ปัญหาแรงงานเด็กสำเร็จสูงสุดต่อเนื่องเป็นปีที่ 2 ผู้นำเกาหลีใต้เรียกร้องให้ทุกประเทศสนับสนุนเกาหลีเหนือปลดอาวุธนิวเคลียร์ รัชนก อินทนนท์ ในฐานะมือวางอันดับ 2 ของรายการ ผ่านเข้ารอบ 2 ประเภทหญิงเดี่ยว แบดมินตัน รายการวิกเตอร์ โคเรีย โอเพ่น ที่กรุงโซล ประเทศเกาหลีใต้ ต่อไปเป็นรายละเอียดของข่าว สหรัฐอเมริกาจัดอันดับให้ไทยเป็นประเทศที่แก้ไขปัญหาแรงงานเด็กสำเร็จสูงสุดต่อเนื่องเป็นปีที่ 2 นายอนันต์ชัย อุทัยพัฒนาชีพ อธิบดีกรมสวัสดิการและคุ้มครองแรงงานเปิดเผยว่า เมื่อวันที่ 20 กันยายนที่ผ่านมา กระทรวงแรงงาน